자, 냉면 빼봅시다. 600, 700 정도. 700 정도 보면 되겠다. 냉면은 거의 정상이거든. 이게 지금 500, 아까 20이었죠? 아유, 그 시간에. 520도 했으면 에어컨 시원하게 나와야 돼. 혹시나 이게 안 되면은, 이거는 이제 컴프레셔가 문제일 수 있어. 에어컨 돈이면 다 해결돼. 형 손이 온도계는 아니잖아. 이 손으로 딱 진맥한다니까, 야씨가. 지금 딱 느껴지잖아, 지금. 근데 이건 내가 정상이다. 시원하다.